వచ్చి పిలుస్తున్నాయి. దీనికి తెలిసినాయి అనుకుంటా నేను ఉన్నానని. ఏంటి ఆకలేస్తున్నాయి? ఇది నా టవల్ మీద ఎందుకు నిల్చున్నావు? దా ఇట్రా, కమ్ ఇక్కడ రా. ఇక్కడ ఇంకొకటి ఉంది. ఇక్కడ రండి. ఇక్కడ అక్కడంతా గలీజ్ ఉంది. ఇట్రా. గుడ్ మార్నింగ్. మా ఫ్రెండ్స్కి హాయ్ చెప్పండి. ఇక్కడ చూడు. ఇప్పుడు చూడండి, దాన్ని పెట్టాను కదా, నేను మళ్ళీ తీసుకోవడానికి ట్రై చేస్తే అది నన్ను పొడుస్తుంది. నాకే భయం అవుతుంది పెట్టాలంటే. నేను పెట్టిన బిస్కెట్ నేను తీసుకోకూడదా చెప్పు? అదిగో అంత కొవ్వని. సరే తినండి. ఇంకాసేపు ఆగితే అన్నీ వేరే ప్యారెట్స్ అన్నీ వస్తాయి అన్నమాట. ఇవన్నీ తినేసి లాస్ట్లో కొంచెం మిగిలిస్తాయి, అప్పుడు వేరేవన్నీ వచ్చి తింటాయి. సరే బాయ్ చెప్పు. బాయ్.